이적인 사람들 앞에 가서 앉아주시고요. 감사합니다. 감사합니다. 네. 자, 멤버 한 사진 한번 찍고. 좋습니다. 엑소엘이기 때문에 엑소엘을 사랑하는 다음 엑소엘이 나를 사랑해주기 때문에 저는 엑소엘이기 때문에 사랑하는데 엑소엘은 또 저를 너무 사랑해주기 때문에 그 마음을 정말 제가 말로 표현하고 싶으면 표현할 수 없다고 생각합니다. 우리는 하나이기 때문에 우리 엑소엘 여러분들과 이제 함께한 지 벌써 8년이 됐고 9년 차예요. 정말 엑소가 엑소로 나와서 서로 이런 존재가 아니에요. 엑소랑 엑소의 스며드는 것처럼 엑소가 엑소의 우리는 그냥 하나가 된 것 같아요.